콩콩 콩순이. 벌써 도착했어요? 네, 생각보다 차가 안 막혔어요. 엄마예요? 엄마야. 애들 바꿔줄게요. 네. 엄마. 콩순아, 콩콩아. 엄마 없는 동안 아빠랑 잘 지낼 수 있지? 그럼요. 여긴 걱정 말고 출장 잘 다녀와요. 전화 끊을게요. 네, 끊어요. 자, 그럼 우리 뭐 하지? 아빠, 응? 우리 태권도예요. 야, 어? 태권도. 태권도 하면 또 아빠 아니겠어? 혓! 항복! 와, 내가 이겼다. 콩순아, 이제 우리 그만 놀고. 아빠, 이제 놀이기구 태워주세요. 또? 알았어. 콩순아, 콩콩아, 맛있는 저녁 먹자. 이게 돈가스, 이게 짜장면이에요? 이게 보기엔 이래도 맛은 좋아. 왜요, 아빠? 콩순아, 우리 오늘만 시켜 먹자. 다 같이 자니까 너무 좋아요. 그래? 콩순이가 좋다면 아빠도 좋아. 이제 자자. 네. 잘 자, 우리 콩순이. 좋은 꿈 꾸고. 네, 아빠도요. 근데 아빠, 내일은 우리... 이게 무슨 소리예요? 아빠! 아빠! 그래, 콩순아, 잘 자. 네. 도저히 못 자겠어. 안 되겠어. 이것도 아닌 것 같아. 대체 이게 무슨 소리야? 누가 밤에 불꽃놀이를 하는 거야? 세요, 그게 아니라 우리 아빠야. 우와, 사람의 코에서 이런 소리가 가능하다고? 세요, 어떻게 잠을 자지? 그러게. 눈을 감고 양을 세면 잠이 온다 그러던데. 정말? 양 한 마리, 양 두 마리, 양 세 마리, 양 네 마리, 양 다섯 마리. 그래서 잠을 못 잔 거야? 근데 우리 아빠도 코 엄청 골아. 나 처음엔 아빠 코에 코끼리가 있는 줄 알았어. 우리 아빠 코에서는 천둥 소리가 나. 부르르르르르 꽉꽉꽉꽉. 무슨 얘기를 그렇게 재미있게 해요? 선생님, 아빠들은 왜 코를 골아요?
다양한 이유가 있지만 보통은 피곤하면 코를 골곤 해요. 피곤하면요? 그래서 코를 고셨구나. 다녀왔습니다. 어서 와 콩순아. 오늘도 태권도 한 판 어때? 좋아요. 괜찮아요. 오늘은 그냥 안 할래요. 응? 그래? 그럼 콩콩이랑 다 같이 숨바꼭질 할까? 아니요. 아빠는 좀 쉬세요. 콩콩이는 제가 놀아줄게요. 정말? 저 진짜 콩콩이랑 놀고 싶었거든요. 언니랑 퍼즐 맞추기 할까? 그럼 좀 쉴까? 고마워. 와, 다 됐다. 우리 콩순이 덕분에 아빠가 모처럼 푹 쉬었네. 자, 그럼 맛있는 저녁을 만들어 볼까? 뭔데요? 노릇노릇 맛있게 구운 고기랑 버섯, 호박, 당근, 시금치를 곱게 채 썰고 볶아서 계란 프라이와 함께 예쁘게 올려 먹는 맛있는 비빔밥! 그렇게 많이요? 저는 그냥 고기만 먹어도 되는데요. 아니다. 그냥 밥이랑 김치만 먹어도 돼요. 아니야, 콩순아. 아빠 자신 있어. 그게 아니라 그냥 밥만 먹어도 괜찮은데 진짜요. 응? 왜 그래, 콩순아? 그럼 어? 제가 아빠 요리 도와드릴게요. 어? 괜찮아. 오늘 아빠 충분히 도와줬어. 아니에요. 아빠는 좀 쉬세요. 콩순아, 아빠랑 얘기 좀 할까? 네? 오늘 우리 콩순이가 이상한 게 한두 가지가 아니라서 아빠가 놀자고 했을 때도 콩콩이랑 둘이 논다고 그러고 요리하려고 할 때도 아빠한테 왜 자꾸 쉬라고 하는 거야? 그게 아빠가 피곤하면 오늘 밤에 또 코를 고실 것 같아서 뭐? 어제 콩콩이랑 저 돌보느라 많이 피곤하셔서 그런 거잖아요. 어? 그래서 아빠 쉬게 한 거였어? 아, 그랬구나. 우리 딸 기특하네. 근데 아빠 피곤해서 코 곤 거 아니야. 물론 살짝 피곤하긴 했지만 아빠가 원래 코가 좀 안 좋아서 코를 좀 골아. 나는 우리 때문에 아빠가 피곤하신 줄 알고. 아유, 아니야. 아빠는 콩순이 콩콩이 얼굴만 보면 있던 피로가 싹 없어지는데. 정말요? 그럼. 콩콩콩 쟁쟁 뚱땅뚱땅. 우리 아빠 코 속에는 무엇이 있을까? 나팔 소리 뿡, 작은 북은 쿵쿵쿵, 신발지는 칭칭, 피아노는 뚱땅뚱땅. 쿵쿵쿵 칭칭 뚱땅뚱땅. 쿵쿵쿵 칭칭 뚱땅뚱땅. 둥둥. 우리 아빠 코
공순아 잘 자. 좋은 꿈 꾸고. 아빠도요. 안녕히 주무세요. 아 참. 공순아, 아빠가 귀마개 사다 놨는데. 이 녀석 오늘 많이 피곤했나 보네. 대체 오늘은 소리가 왜 더 커진 건데?